హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మల్లిక వంటలు. నేను మీ మల్లిక. ఈరోజు మన రెసిపీ ప్రతి ఒక్కరికి నచ్చే, అందరూ మెచ్చి ఇష్టపడే చికెన్ దమ్ బిర్యానీ అండి. చాలా చాలా టేస్టీగా, చాలా ఈజీగా, సింపుల్గా ఈ చికెన్ దమ్ బిర్యానీ ఎలా తయారు చేయాలో ఇక్కడ చూసేద్దాం. నేను చేసినట్లు ఒకసారి మీరు కూడా ట్రై చేయండి. టేస్ట్ మాత్రం సూపర్గా ఉంటుందండి. ఇక్కడ నేను 1 కిలో చికెన్ తీసుకున్నానండి. ఈ చికెన్ని శుభ్రంగా కడిగి పెట్టుకోవాలి. ఇలా శుభ్రం చేసుకున్న చికెన్ని వేరొక పాత్రలోకి ట్రాన్స్ఫర్ చేసుకొని ఫస్ట్ చికెన్ని ఉడికించుకోవాలండి. ఇలా పాత్రలోకి వేసుకున్నాక ఇందులోకి రుచికి సరిపడా సాల్ట్ వేసుకోవాలండి. ఇక్కడ నేను క్రిస్టల్ సాల్ట్ వేసుకుంటున్నాను. అలాగే చిటికెడు పసుపు వేసుకోవాలండి. ఇలా వేసుకున్నాక స్టవ్ వెలిగించుకొని స్టవ్ పై పెట్టుకోవాలండి. ఇప్పుడు ఇందులోకి 1 టీ గ్లాస్ వాటర్ పోసుకోవాలండి. వాటర్ పోసుకున్నాక మీడియం ఫ్లేమ్ మీద మూత పెట్టుకొని చికెన్ మొత్తం ఉడికేంత వరకు ఉడికించుకోవాలండి. చూడండి, మీడియం ఫ్లేమ్ మీద ఉడికించుకోవాలి చికెన్ని. చూడండి, చికెన్ కూడా ఉడికిపోయిందండి. ఈ చికెన్ని తీసి పక్కన పెట్టుకోవాలి. ఇప్పుడు బిర్యానీ రైస్ తీసుకొని కడిగి శుభ్రంగా నానబెట్టుకొని పెట్టుకోవాలండి. అందుకోసం ఇక్కడ నేను 1 కిలో రైస్ తీసుకుంటున్నానండి. 1 కిలో చికెన్ తీసుకున్నాను కాబట్టి 1 కిలో రైస్ తీసుకున్నానండి. ఈ రైస్ని శుభ్రంగా కడిగి వాటర్ పోసుకొని నానబెట్టుకోవాలండి. చూడండి, బిర్యానీ కోసం ఇక్కడ నేను 3 బిర్యానీ ఆకులు తీసుకున్నానండి. 6 నుంచి 7 లవంగాలు తీసుకున్నాను. 6 యాలకులు తీసుకున్నానండి. 1 దాల్చిన చెక్క తీసుకున్నానండి. ఈ చెక్క చాలా పెద్దగా ఉంది, సో ఒకటే తీసుకున్నానండి. చిన్న చిన్నవి అయితే ఒక 3 తీసుకోవచ్చు మీరు. అలాగే 2 జాపత్రి, 1 అనాస పువ్వు, 1 మరాఠీ మొగ్గ తీసుకున్నానండి. ఇంకా బిర్యానీలోకి వెజిటబుల్స్ని కూడా రెడీగా పెట్టుకోవాలండి. అందుకోసం 2 మీడియం సైజ్ పెద్ద ఉల్లిపాయలు తీసుకోవాలి. వాటిని స్లైసెస్గా కట్ చేసి పెట్టుకోవాలి. 2 మీడియం సైజ్ టమాటా తీసుకోవాలి. వాటిని కూడా స్లైసెస్గా కట్ చేసి పెట్టుకోవాలి. 5 నుంచి 6 పచ్చిమిర్చి తీసుకోవాలండి. వాటిని స్లైసెస్గా కట్ చేసి పెట్టుకోవాలి. ఇంకా తగినంత కొత్తిమీర, పుదీనా కూడా తీసుకోవాలండి. ఇప్పుడు బిర్యానీ ప్రిపరేషన్ చూద్దాం. అందుకోసం నేను స్టవ్ వెలిగించుకొని బిర్యానీకి పాన్ పెట్టుకున్నానండి. పాన్ హీట్ అయ్యాక ఇందులోకి నేను 150 గ్రాముల నెయ్యి వేసుకున్నానండి. ఇంకా ఇందులోకి 50 గ్రాములు రిఫైన్డ్ ఆయిల్ కూడా వేసుకోవాలండి. ఇలా బిర్యానీకి ఆయిల్, నెయ్యి 2 వేసుకోవడం వల్ల బిర్యానీ మంచి టేస్ట్ వస్తుందండి. ఈ ఆయిల్, నెయ్యి 2 హీట్ అయ్యాక మనం ముందుగా తీసి పెట్టుకున్న హోల్ బిర్యానీ దినుసులన్నీ ఇందులో వేసేసుకోవాలండి. ఈ బిర్యానీ దినుసుల్ని 1 మినిట్ ఫ్రై చేసుకోవాలండి ఫుల్ ఫ్లేమ్ మీద. చూడండి, బిర్యానీ దినుసులు కూడా ఫ్రై అయిపోయినాయి. ఇప్పుడు ఇందులోకి మనం ముందుగా కట్ చేసి పెట్టుకున్న ఆనియన్ ముక్కల్ని, పచ్చిమిర్చి ముక్కల్ని వేసుకొని దోరగా వేయించుకోవాలండి. ఆనియన్ ముక్కలు మనకి ఎంత బాగా వేగితే అంత టేస్ట్గా ఉంటుందండి బిర్యానీ. ఇలా ఆనియన్ ముక్కలు వేగుతూ ఉండగా ఇందులోకి 1 గుప్పెడు జీడిపప్పు పలుకుల్ని వేసుకుంటున్నానండి. జీడిపప్పు పలుకులు ఇష్టమైతే వేసుకోండి, లేదంటే అవాయిడ్ చేసేయచ్చు. ఇలా ఉల్లిపాయ అన్నీ వేగిపోయాక ఇందులోకి మనం ముందుగా కట్ చేసి పెట్టుకున్న టమోటా ముక్కల్ని కూడా వేసుకొని బాగా వేయించుకోవాలండి. వీటన్నింటినీ ఫుల్ ఫ్లేమ్ మీదే కలుపుకుంటూ వేయించుకుంటూ ఉంటే త్వరగా వేగిపోతాయి అన్నమాట. చూడండి, టమోటా ముక్కలు కూడా వేగిపోయాయండి. ఇప్పుడు ఇందులోకి మనం ముందుగా రెడీ చేసి పెట్టుకున్న కొత్తిమీర, పుదీనాని కూడా వేసేసుకొని వీటిని కూడా బాగా ఫ్రై చేసుకోవాలండి. ఈ మొత్తాన్ని ఫుల్ ఫ్లేమ్ మీదే కలుపుకుంటూ ఫ్రై చేసుకోవాలండి. చూడండి, పుదీనా, కొత్తిమీర కూడా మనకి ఫ్రై అయిపోయినాయి. ఇలా ఫ్రై అయిపోయాక ఇందులోకి 6 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలండి. ఈ అల్లం వెల్లుల్లి పేస్ట్ కూడా పచ్చి వాసన పోయేంత వరకు వేయించుకోవాలండి. ఫుల్ ఫ్లేమ్ మీదే కలుపుకుంటూ వేయించుకోవాలండి. ఇలా అల్లం వెల్లుల్లి పేస్ట్ కూడా వేగిపోయినాక ఇందులోకి 1/3 వంతు కప్పు పెరుగు వేసుకోవాలండి. పెరుగు వేసుకున్నాక మొత్తాన్ని ఒకసారి కలుపుకోవాలండి. ఈ పెరుగు కూడా బాగా ఫ్రై అవ్వాలన్నమాట.
ఇప్పుడు ఇందులోకి కొబ్బరి పేస్ట్ వేసుకోవాలండి. కొబ్బరి పేస్ట్ని మనం 5 టేబుల్ స్పూన్ వేసుకోవాలండి. ఇక్కడ నేను చూపిస్తుంది పెద్ద స్పూన్ అండి, అందుకని 3 టేబుల్ స్పూన్ వేసుకున్నాను. మీరైతే 5 టేబుల్ స్పూన్ వేసుకోండి. ఈ కొబ్బరి పేస్ట్ని కూడా బాగా ఫ్రై చేసుకోవాలండి. చూడండి కొబ్బరి పేస్ట్ కూడా చక్కగా ఫ్రై అయిపోయిందండి. ఇప్పుడు మనం ముందుగా ఉడికించి పెట్టుకున్న చికెన్ ముక్కల్ని ఇందులో వేసేసుకోవాలండి. ఇలా వేసుకున్నాక మీడియం ఫ్లేమ్ పెట్టుకొని మసాలాలు మొత్తం చికెన్కి పట్టేట్లు మూత పెట్టుకొని కుక్ చేసుకోవాలండి. ఒక 5 to 10 minutes కుక్ చేసుకుంటే సరిపోతుందండి. చూడండి 10 నిమిషాల తర్వాత మూత తీసి చూస్తే ఆయిల్ కూడా మనకి పైకి తేలి మసాలాలు మొత్తం చికెన్ ముక్కలకి బాగా పట్టున్నాయండి. ఇప్పుడు ఇందులోకి వాటర్ని యాడ్ చేయాలండి. వాటర్ని ఎలా యాడ్ చేయాలంటే 1 గ్లాస్ బియ్యానికి 1.5 గ్లాస్ వాటర్ యాడ్ చేయాలండి. సో ఇక్కడ నేను బియ్యం మొత్తం ఒక గిన్నెలో కొలత తీసుకున్నానండి, అందుకని నేను గిన్నెన్నర వాటర్ పోసుకున్నాను అనమాట. ఇప్పుడు ఇందులోకి రుచికి సరిపడా సాల్ట్ వేసుకోవాలండి. మీకు ఇష్టమైతే ఫుడ్ కలర్ కూడా వేసుకోవచ్చండి, లేదంటే అవాయిడ్ చేయొచ్చు. ఇక్కడ నేను చిటికెడు ఫుడ్ కలర్ కూడా యాడ్ చేస్తున్నానండి. ఇప్పుడు ఈ మొత్తాన్ని ఒకసారి కలుపుకొని మూత పెట్టుకొని ఫుల్ ఫ్లేమ్ మీదే వాటర్ని తెరలనివ్వాలండి. చూడండి మూత తీసి చూస్తే వాటర్ తెల్లుతూ ఉన్నాయండి. ఇప్పుడు ఇందులోకి మనం ముందుగా నానబెట్టి పెట్టుకున్న బిర్యానీ రైస్ని వేసుకోవాలండి. ఇలా రైస్ మొత్తం వేసుకున్నాక ఒకసారి మొత్తాన్ని కలుపుకోవాలండి. ఫుల్ ఫ్లేమ్ మీదే వాటర్ మొత్తం ఆవిరైపోయేంత వరకు ఉడికించుకోవాలండి. ఇక్కడ మనం మూత పెట్టకూడదండి. ఇప్పుడే ఈ వాటర్ మొత్తం మనం వేసుకున్న రైస్కి పట్టి ఉడికేంత వరకు ఉడికించుకోవాలన్నమాట. చూడండి వీడియో క్లిప్లో చూపిస్తున్నట్లు రైస్కి వాటర్ పట్టి ఉడుకుతూ ఉందండి. ఇప్పుడు ఈ మొత్తాన్ని కలుపుకుంటూ ఉండాలండి. మధ్య మధ్యలో ఒక్కొక్కసారి కలుపుకోవాలండి, చిన్నగా కలుపుకోవాలన్నమాట, లేదంటే బియ్యం విరిగిపోయే అవకాశం ఉంటుంది. ఒక 20% వాటర్ ఉండేంత వరకు ఉడికించుకోవాలండి ఫుల్ ఫ్లేమ్ మీద. చూడండి 80% మనకి రైస్ ఉడికిపోయిందండి. ఇప్పుడు ఒకసారి కలుపుకోవాలండి. ఇలా కలుపుకున్నాక మూత పెట్టుకొని ఒక 15 నిమిషాలు స్లో ఫ్లేమ్ మీద ఉడికించుకోవాలండి. చూడండి 15 నిమిషాల తర్వాత మూత తీసి చూస్తే మనకి టేస్టీ చికెన్ దమ్ బిర్యానీ రెడీ అయిపోయిందండి. చాలా సింపుల్గా ఈజీగా అయిపోతుందండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. వేడిగా ఈ చికెన్ దమ్ బిర్యానీని కలియాతో గోంగూరతో సర్వ్ చేసుకొని తింటే సూపర్గా ఉంటుందండి. తప్పకుండా ట్రై చేయండి. టేస్ట్ మాత్రం చాలా బాగుంటుందండి. ఇంకా నా నుంచి మంచి వంటల్ని చూడాలనుకున్నట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ అనే బటన్పై ప్రెస్ చేయండి ఫ్రెండ్స్. ఇంకా మన ఛానల్ని లైక్ చేసి మీ ఫ్రెండ్స్తో ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ మై ఛానల్ మల్లికా వంటలు.